އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ކީރިތި ޤުރުއާން ކިޔަވަން ދަސްކުރުމުގަ ލޮލުގެ ޙަރަކާތަށް ހުރަސް އެޅެނީ ކީއްވެ؟ މިއީ އަޅުގަނޑުމެންގެ ތެރެއިން ވަރަށް ގިނަ މީހުން ކުރާ ސުވާލެއް. ލޮލުގެ ޙަރަކާތަށް ހުރަސްއެޅޭ ފުރަތަމަ ސަބަބަކީ ޙަރަކާތްކުރާ މަންޒަރުތަކަށް ބެލުން ގިނަކުރުން. މިސާލަކަށް، ފިލްމު ބެލުން، ކާޓޫނު ބެލުން، ގޭމު ކުޅުން. މިފަދަ ކަންކަމުގަ ގިނަ ވަގުތު ހޭދަކުރާ ދަރިވަރުންނަށް ވަކި ތަރުތީބަކުން ކީރިތި ޤުރުއާނަށް ބަލައިގެން ކިޔަވަން ދަސްކުރުމަކީ ވަރަށް ބުރަ އުނދަގޫ ކަމަކަށް ވާނެ. ސަބަބަކީ ކީރިތި ޤުރުއާނުގެ ލިޔުމުގަ ހުންނަ އަކުރުތައް ޙަރަކާތް ނުކުރާތީ. ލޮލުގެ ޙަރަކާތަށް ހުރަސްއެޅޭ ދެވަނަ ސަބަބަކީ ބަލައިގެން ކިޔަވަން އިސްކަން ނުދީ ހިތުދަސްކުރުމަށް އިސްކަން ދިނުން. ލޮލުގެ ޙަރަކާތަށް ހުރަސްއެޅޭ ތިންވަނަ ސަބަބަކީ އުނގެނުމުގަ ޚާއްޞަ ތަރުތީބެއް ނެތުން. އަޅުގަނޑުމެންގެ ތެރޭގަ ޢާއްމުކޮށް ޢަމަލުކުރެވޭ ގޮތަށް ފިލާވަޅު އެއްކޮޅުން އަނެއްކޮޅަށް ކިޔަވައިދެވޭ ކަމުގަ ވާނަމަ، ނުވަތަ މީހަކާއެއްކޮށް ތަކުރާރުކޮށް ކިޔަވައިދެވޭ ކަމުގަ ވާނަމަ، ދަރިވަރުންނަށް ލޮލުގެ ޙަރަކާތާ ގުޅޭ އެއްވެސް ތަރުތީބެއް ދަސްކޮށް ނުދެވޭނެ. އެހެން ނަމަވެސް، ކީރިތި ޤުރުއާން ކިޔެވުމުގަ ޚާއްޞަ ކުރެވޭ ކިޔުމުގެ ތަމްރީނުތަކާ އެއްގޮތަށް ކިޔަވައިދެވޭ ކަމުގަ ވާނަމަ، ދަރިވަރުންނަށް ލޮލުގެ ޙަރަކާތާ ގުޅޭ ހުރިހާ ބައިތަކެއް ދަސްކޮށްދެވޭނެ.